ไปรอซื้อกับข้าวก่อนเด้อ รอซื้อกับข้าว บรรยากาศน้ำหมอก หมาข้อยชอบไปแต่เช้า ซื้อกับข้าวพ่อต้อย บรรยากาศ โอ้โห บรรยากาศตอนเช้านะคะ บรรยากาศตอนเช้ามืด เนื้อวัว แต่ถ้ามันยอกก้อย อิหยังวะ ป้าจำลองสวัสดีครับ สวัสดีค่ะ ป้าจำลอง กับข้าวลุงต้อยมาแล้วครับ มาแล้ว สวัสดี มาแล้วเหรอ เอฟซีทางบ้าน ลุงต้อยส่งเสบียงนะครับ โอ้ย ว่าหวานแท้ ส่งเสบียงพี่น้อง ลุงต้อยก็ว่าหวานแท้ๆ พี่น้องคน พี่น้องกกอกบ้านน้องชมพู่เด้อ จ้า ลุงต้อยมาส่งเสบียงทุกวัน ใหม่จากรถ สดจากตลาดนะครับ ไม่มีค้างคืน มีแต่ชั่วคราว ขออาหารลุงต้อยนะ ใช่ ถูก ชั่วคราวสด หมายความว่าชั่วคราวนี่มันสด ถ้าค้างคืนมันจะเน่าจะบูดใช่ไหม แม่น แล้วค้างคืนที่อื่นที่ไหน เดี๋ยวเมียตามทัน ค้างคืนมันเสียเวลา ว้าวแท้ ว้าวแต่แท้ เมียตามทัน ต้องชั่วคราว เอาไปเลยนะวะ ต้องรีบๆ หน่อย เอาไปเลยนะ นี่ยังวะ ป้าต้อย เพลออันนี้ ป้าจำลองคนสวย อันนี้ป้าต้อยเพลอ ฮะ พี่น้องผมกลับหมดแล้ว ป้าจำลอง พี่น้องผม เครื่องในไก่ มาสิครับ นี่ไงปลาน่ะ ไม่ต้องหา ของเพิ่ ปลารวมกันอยู่ตรงนี้ นี่ของไททันเด้อ นี่ของไททันเด้อ ของไททัน ปลากรอบเนี่ย ของต้านป่าไม้ ภูผายน เขาสั่ง คนเอาแล้วบ่เครื่องในไก่นะ ยังค่ะ ยังว่า เอามา อันนี้ป้าจำลองใช่ไหม ใช่ กับเครื่องในไก่ อ๋อ เอาจัด จัดมาเลย ดี๋วผมหาถุง ถุงให้ ถุงให้ นี่ของหวานอยู่ข้างนอก นี่เอาถุงใหญ่นี่ไง ถุงใหญ่มาโลด ข้อยอยากได้ เพราะข้อยจะไปใส่ ป้าจำลองจะไปหาผักใช่ไหม นี่ค่ะ เอาของหวานด้วยนะ ของหวานนี่ เอาเสื้อเนี่ย เสื้อมาถอด เจ้าของไม่ได้ใส่มา เนาะ จะ อ่ะ ไม่มีอะไรใส่ก็แถมไปเลย เอาใส่นี่แหละ มันจะเป็นปนกัน โอ้โห ป้าจำลองนี่ชอบของใหญ่นะ ใช่ เบ้อเริ่มเลย อันนี้ 60 บาท 60 บาท 60 บาทบ่ ไป โอ้โธ่ ป้าจำลองแบงค์พัน 60 ทอน 60 บาท เราเคลียร์ให้เรียบร้อยแล้ว ทอน 40 เหลือ 900 เด้อ อ้าว ผม เห็นบ่ 60 ทอน 40 บาทก่อน เมียว่าอะไรเมื่อกี้นี่นะ ไม่ได้ยิน ผมฟังหูซ้ายออกหูขวา เมียพูดนะ โอ้ย บักมง มึงได้หยังมาขายวะ เหลือ 900 มง ได้เพลิมมาขาย มาทำงาน ไอ้มุงมาทำงาน หนูเนอเด้สะ หนูบ่ได้มี มันบ่ได้ สั่งเพิ่นมาหาสิ้นหมูไปใส่ปลาขา เหลือ 900 ป้าจำลอง ขอบคุณครับ จ้า ที่นี่มีแฮงโชคหมาน ขอบคุณมาก จะไปโมบุญนำเขาแน่นี่ อ้าว เขาใส่ต้นอะไรนั่นน่ะ ประกาศอยู่นั่นน่ะ เขาประกาศเรื่องหยังสะ ผมไม่ได้ยิน เอาสองห่อนะ สองห่อมา สามห่อบ่ สักบาท แม่น 10 บาทจ้ะ สองห่อ ตัดหญ้าเพ้อนาย หญ้าแม่ ชาวบ้าน ตัดแล้วบ่ ตัดมื้อ ตัดคือมื้อ คือบ่แล้วจักมื้อ โอ้โห บรรยากาศโห ไปเบิ่งเนื้อวัวก่อน เออ กินเนื้อวัวมั่งกงสี กินตลอดก่อนนะ งูนะ โอ้ย เนื้อก้อยบ่ เนื้อก้อย เนื้อลาวว่าจำดี นี่ นี่ ยายขายของ เดี๋ยวนำไปกินก้อยเบิ่ง เห็นเขากินในคลิปน้ำลายยืด โอ้ เด้ ผมไม่เคยกินเลยเทื่อก้อยนะ ผมกินดีไปเถอะ บ่ มันก็บ่แซ่บเด้ เออ มันแซ่บไปอ่ะ มีมา เนาะยาย มีมาคนละคน มาคนละคนเนาะ เออ ย่านเป็นพยาธิบ่เฮ้ย ไปกินนี่มันมีกิน มันมีมากเนาะ เอาเลือดให้มันเลย มันไป เอาเลือดเส้นนี้ มันต้องดีนั่นล่ะ แล้วก็เพ้เออแล้วนะ 150 ค่ะ เงินขายยางบ่แพะ เขาได้เดือนละ 40,000 พุ้นนะ เออ เออ ถ้าเดือนละจะดูเลยจ้ะ เดือนละ 40,000 พุ้น ลูกสาวก็สามสาวแล้ว อยู่ทาง หั่นรถเพิดแตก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  ลูกซอย คุณมาก ๆ ก้อยเอาเนื้อก้อย เอางามๆ เด้ งามนี่ งามนี่ งามชุดยอดเด้ งามกูซื้ออะไรให้เลย เอา 100 ได้อยู่บ่ เอาครึ่งโลเนาะ ครึ่งโลเท่าไหร่ 150 ค่ะ เนาะ ครึ่งโล ใช่ค่ะ สวย สวยกูบ่ซื้อนั่นล่ะ เลือดมันก็เอาเด้อ จ้า ค่อย อันนั้นบ่เบิ่งรายการบ่ เบิ่งหยัง เบิ่งรายการหยัง ฝนมาบ่ อะไร พายุบ่ มันเอิ้นแล้ว แม่นบ่ จ้ะ มันเอิ้นแล้วพายุนะ แม่นอยู่ มากมาก เออ มันเอิ้นแล้ว มันพายุอ่อนแล้ว พายุอ่อนลงแล้วบ่เจ้ย แล้ว ไปได้ จ้า นี่ อันนี้ละ ตับไก่อัน บุญมากมาก โอ้ บรรยากาศตอนเช้านะ เดี๋ยวไปทำบุญก่อน ทำบุญทำทานแน่ ดูดิ ดูดิ ครับผม ดูดิ ใครหาเจ้าน่ะ อ่ะ เดี๋ยวจะมาติด เดี๋ยวกินอาหารได้ นั่นแหละ นี่มาทำบุญด้วยกันนะคะ โอเคค่ะ เดี๋ยวยายขอจบคลิปแค่นี้นะคะ เอฟซี ประวัติ เออ โอเคค่ะ